嚟就要帶大家去緬甸一條村莊，睇下嗰度嘅人點生活，同埋送一份禮物俾嗰度嘅小朋友。不過有件奇怪嘅事發生咗啦，冇人嘅呢度，唔見啦。揾嚟揾去都唔見有人嘅。Harry 哥哥，嗰邊有發現啊，喺個廚房一定有人嘅。冇人喎，不過用柴火嚟煮食又幾有風味喎。咪住，呢啲咩嚟㗎？大驚小怪，呢啲叫做大樹菠蘿啊。咁呢啲咩嚟㗎？芒果啊，芝麻。哇，好香啊！原來，試下先。快啲啦你，好口乾啊！你做咩咁論盡嘅啫？呢個芒果咁辛苦㗎。原來喺新鮮樹上面摘落嚟嘅芒果咧，係搣唔開嘅。我終於明白到點解頭先冇人，因為個太陽太猛啦。而家佢哋就出嚟啦。今日咧難得嚟到緬甸呢一度咧，呢一個村莊嗰度咧，終於俾我揾到一班小朋友啦。咁我咧就希望喺呢度將我嘅魔術咧傳授俾佢哋。不過唔知佢哋咧學魔術係咪好叻嘅咧？我哋試下先。We do some magic, okay? Number one magic. Look here. Rope inside. See? Okay. You hold. Okay. And you hold. Hold on here. Okay. Look. Da, da, da. You can see the rope. Okay. Now, watch. 1, 2, 3. Uh-oh. Okay, relax. Show. Look. See? Broken? Okay? Now, watch. 1, 2, 3. Ta-da! 小曾，又輪到你試下。斷咗喎，係咪啊？好，好，然後跟住閂翻埋咯喎，一，哦耶 ！One more，要一粒色係咪？閂埋佢。OK。1, 2, 3。呼！打開手，哇 ，very nice！ 透過魔術又識到一班新嘅小鄰居，佢哋亦都可以將呢個快樂傳開去，影響更多人。呢個先至係魔術師最偉大嘅魔法。好難得咧嚟到一條村落嗰度，仲有咁多小朋友喎。咁咧呢一度所有我啲魔術咧，不如就留晒喺度俾你哋啦，送俾你哋。希望咧由今日開始呢度就會多咗好多魔術師噶啦。拜拜，拜拜，多謝晒你哋啊 ，thank you，拜拜。